ఓయ్, నీకు గుడ్ న్యూస్. నాకు మెసేజ్ వచ్చిందా? పెళ్లికి బ్యాలెన్స్ అయిపోయింది. ఆ మెసేజ్ ఏమన్నా వచ్చిందిలే. అది కాదే, బిగ్ బాస్ 10 నుంచి నాకు మెసేజ్ వచ్చింది బా. అవునా? ఇంత మంచి మాట చెప్పినావే. మా భార్య నా కోసం స్వీట్ తీసుకురాను బా. మళ్ళీ నువ్వు వచ్చినాక కాల్ చేయి, వస్తాను నేను. యాడికా? మా అమ్మగారి ఇంటికి పోతాన్నా. మెసేజ్ ఏమైనా వచ్చిందంటే రిజెక్టెడ్ అని వచ్చిందా? ఈ జన్మకి నేను మా అమ్మగారి ఇంటికి పోలేనులే. ఫ్రెండ్స్, బిగ్ బాస్ 10 అగ్ని పరీక్ష నుండి నాకు మెసేజ్ వచ్చింది, కానీ రిజెక్టెడ్ అని వచ్చింది. నేను చాలా బాధపడుతున్నాను. మీలో ఎంతమంది బిగ్ బాస్ 10కి అప్లై చేసినారో, సక్సెస్ రిజెక్టా అని కామెంట్ చేయండి ఫ్రెండ్స్.